మీ సన్నిధిని కలిగి ఉండడానికి కృపనిస్తూ ఉన్నారు. అవునైనా మీ సన్నిధిని కలిగి ఉండడం కంటే విలువైనది వేరొకటి లేనే లేదు కనుక ప్రతి ఇంట మీ సన్నిధి ఉండాలి, ప్రతి కుటుంబంలో మీ సన్నిధి ఉండాలి, ప్రతి బ్రతుకులో మీ సన్నిధి ఉండాలి. ఆ మీ సన్నిధిని కలిగి ఉండడం ద్వారా, మీరు నాతో కూడా ఉండడం ద్వారా మేము ఆనందం అనుభవించడానికి సహాయం దయచేయండి. దుఃఖకరమైన ప్రతి పరిస్థితిని మీరు మార్చే దేవుడు ఆయన, వేదనకరమైన ప్రతి అనుభవాన్ని మాలో నుండి తొలగించే దేవుడు, కష్టాల నుండి శ్రమల నుండి విడిపించే దేవుడు, వ్యాధులను ఉండి బాగు చేసేవాడు, స్వస్థపరిచేవాడు. దేవానికి స్తోత్రం. అక్కడన్నీ తీర్చేవాడు నీవే, లేని వాటిని అనుగ్రహించేవాడు నీవే నాయన. పొందవలసిన వాటిని పొందుకునే అనుభవించే దేవుడవు మీరే, క్షేమం ఇచ్చే దేవుడవు మీరే, ఆయుష్ ఇచ్చే దేవుడవు మీరే, ఆరోగ్యం ఇచ్చే దేవుడవు మీరే. మీ అందే సమస్తములు గొప్పములై ఉండగా వాటిని పొంది అనుభవించగలిగినటువంటి ఆత్మీయ స్థితులు మాకు మరి ప్రార్థన చేసుకోవాలి. ఆ కుటుంబాలను దయచేయండి. రీతిగా ఈ రాత్రి ఈ గృహంలో ఈ ప్రార్థన గుడిగా ఏర్పాటు చేయడం ఎంత మీ సన్నిధిలో వచ్చండి, కుటుంబంలో మీ సన్నిధిలో వచ్చండి, ప్రతి బిడ్డ జీవితంలో మీ సన్నిధిలో వచ్చండి. రేపు హాస్పిటల్లో వచ్చిన బిడ్డకు మీ సన్నిధిని తోడుగానివ్వండి. అలాగే చేరి వచ్చిన మమ్మల్ని మా కుటుంబాలను జ్ఞాపకం చేసుకొని మీ సన్నిధిలో మనం తోడుగానివ్వండి నాయన. ఇంకా వేదన కలిగించే అనుభవాల్లోనే ఉన్నాం, ఇంకా బాధల్లోనే ఉన్నామేమో, శ్రమంలోనే ఉన్నామేమో, అనారోగ్యంలోనే ఉన్నామేమో. ఎవరు ఏ స్థితిలో ఉన్నా ప్రతి స్థితిని పరిస్థితిని మార్చగలిగిన సర్వశక్తివంతుడైన దేవుడు నీ ఒక్కడే. సహాయం దయచేయండి. దీవించండి. రాత్రి సుదీర ప్రయాణంలో మీ సన్నిధి నాకు తోడు, నా ముందుండే నడిపించండి. వెళ్తున్నా వాళ్ళు సఫలపరచండి. అలాగే మా ముందు ఉన్నటువంటి దినములలో మీరు మాకు తోడుగా మా ముందుండి మమ్మల్ని నడిపించి మీ ముందర నడుచుకోవడం ఈ దేవుడు యెహోవా అని సెలవించే దేవుడు. అవును, మీరు మా ముందర నడుస్తుంటే నేను కుడికో ఎడమకో తొలగిపోకుండా మీరు అనుసరించే వారుగా ఉండడానికి సహాయం చేసి దావీదులాగా మిమ్మల్ని వెనుకలో మీకే ప్రథమ ప్రాధాన్యత, ప్రథమ స్థానాన్ని ఇచ్చి మీ నామాన్ని మహిమపరుస్తూ మీకు మహిమకరంగా బ్రతుకుతూ ఆ మహిమను మేము అనుభవిస్తానికి సహాయం దయచేసి ప్రత్యేకించి విడుదలకు తోడుకోవడమని యేసు క్రీస్తు ద్వారా ప్రార్థించడానికి విడుదల చున్నాను. మాట్లాడండి. ఆమేన్. పరలోకమందున్న